มาถ่ารถอัดเฟือง กำลังเดินทางมารถอัดเฟือง อัดเฟืองไว้ให้งัวก่อน ตอนนี้มันบ่มีหญ้ามียูแล้ว มีแต่เฟืองนี่ล่ะ กินซ้ำซ่า ปนกันไปเนาะ หญ้าแหน่ เฟืองแหน่ หาเกี่ยวได้ก็เอาหญ้ามาให้กิน หาบ่ได้ก็เฟืองเนี่ยอัดไปก่อน มาแล้วรถอัดเฟือง ลงไปพุ้นน่ะ มีเฟืองอยู่สองกอง กองหนึ่งอัดไปแล้วเนาะ ได้ 83 ก้อน แล้วกองนี้นี่คาดว่าสิได้อยู่ประมาณจัก 80 คือกันละ 80 กว่าๆ เนาะ รวมแล้วก็สิประมาณ 100 กว่าก้อน ก็คิดว่าสิกุ้มฝนอยู่ดอกเนาะ หน้าฝนนี่ก็ต้องเฟืองแหน่ หญ้าแหน่ แต่นี่ไปหาเดือนห้าเดือนหกก็สิมีเฟืองนี่ล่ะ เป็นส่วนหนัก ส่วนใหญ่ เขาเจ้าอัดได้เร็วอยู่เด้พี่น้อง ใช้เวลาบ่ถึงชั่วโมงเนาะ แต่อัดมานี่บ่ถึงชั่วโมงเนาะ ก็ได้ไปแล้วเนาะ ประมาณ 100 กว่าแล้ว รวมเบิดแล้ว 160 กว่าก้อนเนาะ ก็ใช้เวลาอยู่บ่ถึงชั่วโมงเนาะ